ভাই, কেউ আছেন? সালামু আলাইকুম। ভাই, আপনারা যাও তো, আপনারা নিজের সাধ্য মতো দিবেন। তো আর কিছু নাই। একজন ক্যান্সার রোগী। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থেকে দেখরা, আপনাদের অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, এই মুহূর্তে আছি আমি গোয়ালাবাজার। গোয়ালাবাজার আজকে আমি প্রথমে যেটা দেখলাম যে আমার কিছু ভাইয়াইনরা, একজন ব্লাড ক্যান্সার রোগী, একজন ভাইর লাগি তারা কিছু, মানে, সকলর কাছ থেকে কিছু টেকা তুলরা চিকিৎসার লাগি। আপনারা দেখরা যে তারা আমার সামনে যাইরা। তারা আছইন এখন গোয়ালাবাজার, আর গোয়ালাবাজার থাকি তারা এখন টেকা তুলরা, যে যত পারইন তা দিরা। আপনারা দেখরা একজন ভাই, একজন ব্যবসায়ী ভাইরে কইরা আর্থিক সহযোগিতার হাত বাড়াইয়া দিরা ভাই অকলে। আসলে বিরাট এই যে একটা মহৎ উদ্যোগ তারা নিছইন বা তারার যে ভাই অথবা বন্ধু যে আজকে অসুস্থ আছইন, ব্লাড ক্যান্সার যারা আছে, ক্যান্সার আক্রান্ত যে ভাই, তাইন যে এই যে তারা যে হকলে মিলে সহযোগিতার হাত বাড়াইয়া দিরা বা সহযোগিতা কররা, আসলে এটা খুবই প্রশংসার দাবিদার। আমরা ভাই একজনর লগে মাতমু, তারা যারা আছইন আজকে ইনো, তারার লগে মাতমু, মাতিয়া বুঝমু যে তারার কে বা তারার কিতা কোনো আত্মীয় নি, সব জানমু আমরা। আসসালামু আলাইকুম। এই অসহায় রোগীরে সাহায্য করা আমার নিজের সাধ্য মতো। আসসালামু আলাইকুম ভাই, আপনারা যে টেকা তুললা, কার লাগি টেকা তুললা বা কি কারণে? একজন অসহায় রোগী আর কি, ব্লাড ক্যান্সারের রোগে আক্রান্ত, ব্লাড ক্যান্সার রোগে আক্রান্ত আর কি। তো ওনার ফ্যামিলির মানে চিকিৎসা করার মতন সাধ্যর বারা, তাই মানে আমরা যতটুকু পারি, আমরা ওর প্রাণ বাঁচানোর জন্য আমরা যতটুকু পারি সাধ্য মতন হেল্প করলাম, এর কারণে আমরা। তাইনর বাড়ি কোন জায়গা? আর আপনারা কিতা অইন তাইন? গ্রাম সম্পর্কে আমরার ছোট ভাই লাগে, তো ওর বাড়ি শেরপুর হামরকুনা। জি। কতদিন ধরে এই রোগের সাথে তাইন যুদ্ধ কররা? প্রায় বিগত 1 মাস ধরে। তা আপনারা এই যে কালেক্ট কররা, আইজ কতদিন ধরে কররা না আজকে প্রথম? আজ প্রথম। কিছু কালেক্ট অইছে নি বা পাবলিকে কিলা এটা গ্রহণ করে? যার যতটুকু সাধ্যমতো যতটুকু দের। বাড়ি অইলো গিয়া শেরপুর? জি, জি, জি। আপনারা কয়জন আছইন আজকে? আমরা নয়জন। নয়জন। শেরপুর আছি আরো। আপনার কোনো নাম্বার টাম্বার, বিকাশ নাম্বার, যদি কেউ প্রবাস থাকি সাহায্য করতা চাইন। সো ভিউয়ার্স, আপনারা দেশে বিদেশে যারা আছইন, যারা দেখরা, যদি, ভাই, আমি জানতাম চাইলাম যে যদি প্রবাস থাকি কেউ আপনার লগে যোগাযোগ করতা চাইন, ভিডিওর মাধ্যমে বা সহযোগিতা করতা চাইন, তাহলে আপনার পার্সোনাল কোনো নাম্বার আছে নি? আপনি পাবলিক করছইন যে বিকাশ বা যোগাযোগ করার কোনো মাধ্যম আছে নি আপনার লগে? জি, অবশ্যই বিকাশর নাম্বার আছে, আমরারও আছে, কিংবা রুগীর ফ্যামিলিরও নাম্বার আছে। তারা প্রবাসী যারাই আছইন, যদি আর্তমানবতার কাজে এগিয়ে আসতে চাইন, তাইলে ইনশাআল্লাহ আমরা নাম্বার দিমু, সহযোগিতা করার চেষ্টা করবা। আর এই আপনে যে ভিডিও কররা কিংবা লাইভ কররা, এটার কারণে আপনারে অসংখ্য ধন্যবাদ। এই লাইভর কারণে যদি এই অসহায় মানুষগুলা একটু আর্থিক সহযোগিতা পাইন, তাইলে ইনশাআল্লাহ দুনিয়া ও আখিরাতে অনেক ভালো অইবো। কষ্ট করে যদি আপনার নাম্বারটা দেওয়া অইতো, রুগীর কেউ বা বিকাশ নাম্বার। জি, রুগীর নাম্বার আছে, ইনশাআল্লাহ আমি নাম্বার দেওয়ার চেষ্টা কররাম। আমরা আসলে এই পোস্টারর মধ্যে নাম্বার দিছি না, যেহেতু আমরার আতে আতে আছে এগুলার কারণে। আমি নাম্বার এই মুহূর্তে আপনারারে দেওয়ার চেষ্টা কররাম। আমার নাম্বার, আমার নাম্বার দিলে। নাম্বারও দিলে সমস্যা নাই। নাম্বার আছে 01635148650। 01635148650। তাইনর বাড়ি কোন জায়গা কইলা? শেরপুর। শেরপুর। তাইন আপনারা হকলর কিতা মানে কোনো আত্মীয় নি না? যে আমরা আসলেই আমরা মুসলমান হিসাবে আমরা সবারই সবাই আত্মীয়, কিন্তু আমরার এলাকার, আমরা পাড়া প্রতিবেশী হিসাবে আসলে উনার বাস্তব যে ছবি, আগের যে পিকচারগুলা আছে, ওগুলা দেখলে খুব স্মার্ট একজন ফুলা ছিল, কিন্তু বর্তমানে তার এই ব্লাড ক্যান্সারর কারণে তার যে শারীরিক অবস্থা অইছে, তা এখন বর্তমানে ফুলি চেঞ্জ। কারণ আমরা সবাই চাইরাম যে চিকিৎসার কারণে তার বাড়িঘর, ভিটা বাড়ি সব কিছু বিক্রি করি লিছে। এখন আমরা যতটুকুই পারি সাধ্য মতো সবার সহযোগিতা নিয়া তারে যদি চিকিৎসা করিয়া সুস্থ মতো তার মা বাপের কুলে নিয়া ফিরাইয়া দিতাম পারি, এটাই আমরার লাগি ধন্য। মানুষর সাড়া কেমন পাইরা? জি, আলহামদুলিল্লাহ, যথেষ্ট সাড়া মিলের। আমরা যার কাছেই যাই না, কেউ আমরারে ফিরাইয়া দেরা না। নিজের সাধ্য মতো 5 টেকা, 10 টেকা, 100 টেকা, 500 টেকা, যার যার সাধ্য মতো সবাই আমরারে সহযোগিতা করের। এটার লাগি সবাইরে অসংখ্য ধন্যবাদ। ধন্যবাদ আপনারে আমার সময় দেওয়ার লাগি। সো ভিউয়ার্স, আপনারা শুনলা যে ভাই তারা কইছইন, তারা গ্রামর ভাই, ছোট ভাই, তারা সাহায্য কররা, সাহায্য কররা। সো আপনারা যারা ভিডিও দেখরা বা দেশে বিদেশে যারা আছইন, যারা দেখরা আমার ভিডিও, প্লিজ দয়া করি আপনারা যে নাম্বার দিছইন, তারার নাম্বারে যোগাযোগ করি আপনারা খোঁজ খবর লইবা, লইয়া তারপর টেকা দেওয়ার চেষ্টা করবা যতটুকু সম্ভব। যদি আপনার মন চায়, তাহলে তার যে নাম্বার দিছইন, নাম্বার রুগীর লগে আপনারা সাক্ষাৎ কইরা টেকা দিতে পারবা, কোনো সমস্যা নাই। তার বাড়ি আমরার শেরপুর। সো আপাতত ভিডিও এখানো শেষ, ভালা থাকবা। আর গরিব অসহায় মানুষের সবসময় পাশে থাকবা। আর এটা আমরার সিলেটের ঐতিহ্য, কারণ আমরা গরিবরে আমরা কখনো ফালাই না, গরিব সবসময় আমরা সাহায্য করি। সো সকল ভালা থাকবা, গলা বিদায় নিই, আসসালামু আলাইকুম।